நடுவினிலோ திருவினில் மிதவெயிலினில் இத வெளிச்சத்தில் மழைவார். హాయ్ ఫ్రెండ్స్, నేను మీ మనీష్. మా దండేలి ట్రిప్ బ్లాగింగ్. ప్రణీతనా ప్రణీతన వాళ్ళ వైఫ్, ఈ బుడ్డోడు వాళ్ళ కొడుకు వీడు మా అభిషేక్. అనిలా హాయ్ హాయ్. చలో పేరు మనీషా. చలో శిరీషా. చలో హాయ్ చెప్పండి. హరిత ప్రియ. హరిత వీడి షేక్ వింటాను, జాగ్రత్త. భాను హాయపు. భాను, పవన్ అన్న, మాధురి, పేరు ప్రగతి, మధు, వీడు మోతు పట్లు, వీడు యుగేందర్. మొత్తానికి 2 years బ్యాక్ అనుకున్న ట్రిప్ ఇప్పుడు కంప్లీట్ చేస్తున్నాము.